大家好，我是彤彤姐姐。 Hello，我是檸檬哥哥。 還有我們的好朋友默默、亮亮、點點、小蜜。 今天要跳的歌叫做《蘇奶奶》，準備囉。蘇奶奶。 橡皮筋。 蘇奶奶。 橡皮筋。 䌈。 捆綁。 䌈。 捆綁。 毛辮。 辮子。 毛辮。 辮子。 送分你。 送給你。 送分你。 送給你。剛剛教的客家話，大家都學起來了嗎？ 現在我們再唱跳一次《蘇奶奶》，準備囉。哇，這首童謠是不是很好聽呢？ 哈客哆來咪，我們下次見。 再見。